ইলমুত তাফসীর কি জিনিস? ইলমুত তাফসীর হারে হয়, এই বিষয়ে সংক্ষিপ্ত তারিফ, মুখতাসর পরিচিতি। ইশারা গরা কি, এলম ইন বহুত বড় বড় ফন অল, বহুত বড় বড় ময়দান অল, বহুত বড় বড় বাহার অল, যিনর হনো শেষ নাই, হনো কুল নাই, হনো কিনারা নাই। লেকিন মুখতাসর ভাবে ধারণা অওয়ান এক্কান মুনদাবিত, এক্কান নিয়ম অনুযায়ী ধারণা অইবল্লা বুলি তারিফ দিয়া যার। তাহলে ইলমুত তাফসীর হারে হয়, 10 নীতি অনুযায়ী তারিফ দিতে গেলে, মাবাদি আশারা অনুযায়ী তারিফ দিতে গেলে, 1 নম্বরত ইলমুত তাফসীরর হাদ বা তারিফ কি? বিভিন্ন উলামায়ে কেরাম অক্কলে ইলমুত তাফসীররে এক হতায় বুঝাইতো চাইয়ে। লেকিন ইমাম সুয়ুতী রাহিমাহুল্লাহু তাআলা ইবার কিতাব আল ইতকানর মাঝে ইলমুত তাফসীরর সম্পর্কে বুঝাইতো চাইয়ে দে, ইলমুত তাফসীর অইলদে আয়াত অক্কল নাজিল অইবার ব্যাপারে, নাজিল অইবার বিভিন্ন শুউনর মুতাআল্লিক, নাজিল অইবার ব্যাপারে বিভিন্ন ঘটনা অক্কল, বিভিন্ন আসবাব অক্কলর মুতাআল্লিক এবং নাজিলর তরতিব কি মক্কি নাকি মাদানী, এ বিষয়ে, আগে হন্না পরে হন্না এ বিষয়ে, আয়াত অক্কলর ভিতরে মুহকাম হন্না, মুতাশাবিহ হন্না, নাসিখ হন্না, মানসুখ হন্না, খাস হন্না, আম হন্না, মুতলাক হন্না, মুকাইয়াদ হন্না, মুজমাল হন্না, মুফাসসার হন্না, এ বিষয়ে, আয়াত অক্কল হালাল বৈধতার ব্যাপারে হন্না, হারাম বা নিষেধর ব্যাপারে হন্না, আয়াত অক্কলর ভিতরে আল্লাহর তরফত্তুন ওয়াদ আর বিভিন্ন প্রতিশ্রুতি দিয়ে দে হে বিষয়ে হন্না, ওয়াঈদর বিষয়ে হুমকি বা ধমকি, তাহজির বা ইনজার গইজ্জে দে হে বিষয়ে হন্না, আদেশ বিষয়ে হন্না, নিষেধ বিষয়ে হন্না, আয়াত অক্কলর ভিতরে ইবরত অর্থে শিক্ষা আছে, আর শিক্ষার লাই বচন এবং আমসাল হিসাবে হন্না। এই সমস্ত এ বিষয়ে জানন অইলদে ইলমুত তাফসীর, ইমাম আনি অইলদে তাফসীর, ইন অইলদে তাফসীর। 1 নম্বর মাবদা। 2 নম্বর মাবদা অইলদে ইলমুত তাফসীরর সাবজেক্ট কি? ইলমুত তাফসীরর সাবজেক্ট অইলদে কালামুল্লাহ, কালামুল্লাহ, আল্লাহর কথা, কোরআন। 2 নম্বর অইলদে সামারা কি? ইলমুত তাফসীর এই বিদ্যা ইয়ান জানিলে ফায়দা কি অইবো? ফায়দা অইবো দে শিক্ষা লন, এতেবার ইবরত হাসিল গরন। আল্লাহ সুবহানাহু ওয়া তাআলা যে হিদায়ত গইজ্জে, যে বন্দারে যে ইরশাদ দি হিদায়ত গইজ্জে, আকায়েদর ব্যাপারে, ইবাদাতর ব্যাপারে, মুআমালাতর ব্যাপারে, আখলাকর ব্যাপারে, মানব জাতির এবং দানব জাতির জীবনর সব ক্ষেত্রে আকদি, ফিকরি, ইজতিমাই, তশরিই, মালি, সিয়াসি, হারবি এবং অন্যান্য যে উম্মত অক্কল গিয়ে গই, ইতারার ঘটনা অক্কল, ইতারার আখবার অক্কল এ বিষয়ে আর আল্লাহ সুবহানাহু ওয়া তাআলা যে কোরআনর মধ্যে মাওয়ায়েজ আর ইনজারাত অক্কল, হুমকি আর ধমকি অক্কল, সুখবর এবং দুঃসংবাদ অক্কল দিয়ে এ বিষয়ে জানি, আখলাক এবং আখলাকর তাহজিব গরার বিষয়ে, এ সমস্ত বিষয়ে জানিয়ারে চলিবার এক্কান মাত্র উপায় অইলদে ইলমুত তাফসীর জানা। কোরআন ন বুঝিলে, কোরআনর তাফসীর ন বুঝিলে, হে বিষয়ে ন জানিলে, ইন জানিবার হনো উপায় নাই। 3 নম্বর মাবদা অইলদে ইলমুত তাফসীর। ইলমুত তাফসীর এই বিদ্যা এবং এলম ইবার সম্পর্কে আসবাহানি রাহিমাহুল্লাহু তাআলা হদ্দে, সবচেয়ে সম্মানী যে শিল্প, যে বিদ্যা ইনসানর অইত ফারে ইয়ান অইলদে ইলমুত তাফসীর, ইলমুত তাফসীর। কিয়ল্লা? হদ্দে যে হনো বিদ্যার সম্মান অইলদে তিন্নান জিনিসর ইক্কা চাই। 1 নম্বর অইলদে হয়তো বিদ্যা হিবার মৌজু সম্মানী, সাবজেক্ট সম্মানী, অথবা বিদ্যা হিবা শিখিয়ারে যেক্কান টার্গেট ইয়ান সম্মানী, অথবা বিদ্যা হিয়ান শিকন্নান খুব দরকার, জরুরি। এই তিন্নান জিনিসর হনো এক্কান জিনিসর ইক্কা চাইয়ারে হনো এক্কান বিদ্যার সম্মান আতে মর্যাদা। লেকিন এই তিন্নান বিষয়, তিন্নান জিনিস এক ফুয়াতি ইলমুত তাফসীরর মাঝে মিললে। কারণ সাবজেক্ট সম্মানী, কিয়ল্লা? ইলমুত তাফসীরর সাবজেক্ট অইলদে আল্লাহর কোরআন, আল্লাহর কালাম। টার্গেটও সম্মানী, কিয়ল্লা? টার্গেট অইলদে কি? তাফসীর শিখিয়ারে, কোরআন বুঝিয়ারে, দুনিয়ার মাঝে যে শান্তি আছে, হে শান্তির আসল মূল পর্যন্ত পৌঁছি ফারন এবং আখিরাতর মাঝে কামিয়াবির এক্কান উপায়। তইলে গরজ অদ্দে হাদফ ইলমুত তাফসীরর ইয়ানও সম্মানী। 3 নম্বর, হাজত হেন, হাজত হেন, দরকার হেন, কিয়ল্লা? দুনিয়াত দে আখিরাতত, ইহকালত্তে ফরকালল্লা বুলি সম্পূর্ণতা এবং কমলিয়ত অইলতে হরে। ইয়ান হাসিল কেন গরিবো? যেদুন উলুম শরইয়া, যেদুন মাআরিফ দিনিয়া আছে, ইন জানি ফাইল্লে, ইন বুঝি ফাইল্লে, এই দুনিয়াত আখেরাতল্লা বুলি যেক্কান কমলিয়ত, যেক্কান আসল এক্কান উফায় এবং হাদফ আছে, ইয়ান হাসিল গরিবার উফায় অইলতে মাত্র কোরআন আর সুন্নাহ এবং ইসলামর যেদুন উলুম অক্কল আছে, ইন বেগ্গুন জানি আর কারণ বুঝিবা। তইলে ইসলামর যেদুন উলুম অক্কল আছে, যেদুন মাআরিফ অক্কল আছে, বেগ্গুন কোরআনর তফসিররে জানার উঅরে মুতাওয়াক্কিফ, এর ভিতরে নির্ভর, এর ভিতরে লটকাইয়া। কত বড় হাজত। কমলিয়তল্লাই, সুন্দরভাবে জীবন যাপন গরিবল্লাই, দুনিয়াত আখেরাতর কামিয়াবিল্লাই, একমাত্র উফায় অইলদে কি? ইসলামী শরীয়তর এলম অক্কল জানন, বিধিবিধান অক্কল জানন, শিক্ষা দীক্ষা অক্কল জানন। ইসলাম মুতাআল্লিক যেদুন উলুম অক্কল আছে, ইন বেগ্গুন আবার তফসির, ইলমুত তফসির, কোরআনরে জানার লই মুতাআল্লিক। 4 নম্বর মাবদার নীতি অইলদে ইলমুত তফসিরর নিসবত কি? অন্যান্য এলমর কি ইলমুত তফসিরর নিসবত কি? ইলমুত তফসিরর উৎপাদ কি, মর্তবা কি? ইলমুত তফসির উগ্গা মুস্তাকিল, উগ্গা মহান, উগ্গা বহুত বড় উগ্গা ফন। ইলমুত তফসির ইবা এন উগ্গা এলম, যেন্না নাকি মানুষ চোখ ছাড়া অন্ধ, মানুষ আছে কিন্তু চোখে ন দেখে, চোখ নাই, অন্ধ। ইলমুত তফসির ন জানিলেও এ মানব জাতি, দানব জাতি অন্ধ। 6 নম্বর মাবদা অইলদে নীতি। ইলমুত তফসির ইবার ওয়াদে হন, সর্বপ্রথম হনে শুরু গইজ্জে? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোরআন নাজিল অনর সাথে সাথে কোরআনরে তফসির গরি গরি, শরাহ গরি গরি আরে সাহাবায়ে কেরাম এবং অক্কলরে, উম্মতে মুহাম্মদিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নিজর উম্মতরে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দাওয়াত দিয়ে, বয়ান দিয়ে। তইলে ওয়াদে অইলদে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 7 নম্বর অইলদে এলম ইবার নাম কি? ফন ইবার নাম কি অইলদে? ইলমুত তফসির, ইলমুত তফসির। তফসির শব্দর অর্থ অইলদে স্পষ্ট গরি দন, ওয়াদে গরি দন, খুলি দন, কাশফ, তাবয়িন গরন। যেত্তে মাঝে এই ইলমুত তফসির, এই ফন্তা ইয়ান লইয়ারে আল্লাহ সুবহানাহু ওয়া তাআলার যে মুরাদ আছে, মকসদ আছে কোরআনত্তুন, ইন বন্দারে জানাই দিয়া যায়, এতল্লা বুলিয়ারে এই বিদ্যা ইবার নাম, সনআ ইয়ানর নাম দিয়া গিয়ে কি? ইলমুত তফসির। 8 নম্বর মাবদা অইলদে ইস্তিমদাদ। ইলমুত তফসির হন্তুন লোয়া গিয়ে? ইলমুত তফসির এ সিনআ বা শিল্প বা বিদ্যা ইবা লোয়া গিয়ে দে ফয়লা শুরুত লুগা আরবিয়াত্তুন। লুগা আরবিয়ার মাঝে যেদুন উলুম অক্কল আছে, ইলমুন নাহু, ইলমুস সরফ আছে, বয়ান, ইলমুল বয়ান, ইলমুল বালাগা, ইলমুল মাআনি, যে অন্যান্য উলুম অক্কল আছে, ইনর ভিতরত্তুন। 2 নম্বর, উসুলর যে এলম অক্কল আছে, উসুলুল ফিকহ, উসুলুল হাদিস, যে অন্যান্য উলুম অক্কল আছে, ইনত্তুন। এবং ইলমুল কিরাআত আছে, যেমন ইলমুল কিরাআতর ভিতরে আসবাবুন নুজুল, বাদে নাসিখ মানসুখ সম্পর্কে যে বিশেষ এলম অক্কল আছে, এই সমস্ত ইনত্তুন ইলমুত তফসিরর যে নিয়ম, কায়দা কুল্লিয়া, এই সিস্টেম ইবান তুলা গিয়ে। ইলমুত তফসির বা কোরআনর তফসির জানা, এই এলম ইবার বিধান কি, হুকুম কি? আলেম অক্কল বেগ্গুন ইজমা, একমত, ইলমুত তফসির জানা ফরজ কিফায়া, লেকিন হনো খাস, হনো কিয়ল্লা, হনো এক্কান ইস্তিনবাতি তরর জেরে, তাত্তুন কোরআনর তফসির জানন, আয়াত ইবার তফসির জানন ফরজ আইন। নইলে হার উম্মতত্তুন তফসির শিখন নান, ইলমুত তফসির শিখন নান কিনা ফরজ ন। ইলমুত তফসির জানিবো দে কিছু বিশেষ মানুষ অক্কল, ইতারা অন্যান্য যিন নাকি মানুষ অক্কল আছে, অন্যান্য যে উম্মত মুহাম্মদী অক্কল সাল্লাল্লাহু আলা নবীনা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহুম্মা সাল্লি আলা নবীনা মুহাম্মদ। এই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে উম্মত অক্কল আছে, তারারে তালিম দিবো, শিক্ষা দিবো। এতল্লা ইলমুত তফসির হুকুমতি বিধান অইলদে একক হনো একলা মানুষত্তুন হনো খাস তরর জেরে ফরজ আইন, লেকিন আমভাবে ফরজ কিফায়া। 10 নম্বর মাবদা, মাসাইল কি? ইলমুত তফসিরর ভিতরে হন হন মাসাইল অক্কল আছে? যে সমস্ত জিনিস অক্কল, যে সমস্ত উফায় আর পন্থা অক্কল কোরআন বুঝিবাল্লাই, কোরআনর তফসির গরিবাল্লাই যে সমস্ত উফায় অক্কল আছে, বেগ্গুন এর ভিতরে আছে। আর কোরআনর মাআনিরে বুঝিবাল্লা যেদুক্কুন হালাত অক্কল আছে, কাইফিয়াত অক্কল আছে, বেগ্গুন ইলমুত তফসিরর ভিতরে আছে। মাসাইল অক্কল কি কি? কোরআনরে বুঝিবাল্লা যে সমস্ত মাআনি, যে সমস্ত উমুর অক্কলর মাধ্যমে কোরআনর মাআনি বুঝা যায়, ইলমুত তফসিরর ভিতরে আছে। এই গেল ইলমুত তফসিরর সম্পর্কে সংক্ষিপ্ত পরিচিতি। আর বলতে উসুলুত তফসির হয় এক্কান জিনিস বারবার শোনা যায়। উসুলুত তফসির ইবা কি জিনিস? উসুলুত তফসির অইলদে একদল, উগ্গা মজমুয়া, উগ্গা দল, একদল কওয়ায়েদ, উসুল, দাওয়াবেত, যিনর মাধ্যমে মুফাসসিরে যে সমস্ত কওয়ায়েদ, উসুল, দাওয়াবেত অক্কলে মুফাসসিররে কোরআনরে তফসির গরিয়ারে, কোরআনর আসরার অক্কল, কোরআনর যে বিভিন্ন গোফন বিষয় অক্কল আছে, হিন নিয়ালাইবল্লা বিভিন্ন রাস্তা দেহাই দিবো, এক্কান তাকা, এক্কান কুওয়া, এক্কান পাওয়ার তৈরি গরি দিবো, মানুষ হিসাবে আর কি। হেই কওয়ায়েদ, উসুল, দাওয়াবেত, হিনর নাম অইলদে উসুলুত তাফসির। উগ্গুয়া এক গ্রুপ কওয়ায়েদ, উসুল, দাওয়াবেত, যিনে নাকি মুফাসসিররে কোরআনর আসরার অক্কল, কোরআনত্তু যিন ইবরতর মওয়াতিন অক্কল আছে, বাদে বিধিবিধান নিয়ালাইবার মওয়াতিন অক্কল আছে, বাদে কোরআনর আয়াত অক্কল লইয়ারে ইহতিজাজ আর কি হুজ্জত দিবার, প্রমাণ দিবার, দলিল দিবার ব্যাপারে লেভেল অক্কল বুঝাই দিবো, মওয়াতিন অক্কল দেহাই দিবো, আসরার অক্কল দেহাই দিবো। হে সমস্ত কওয়ায়েদ, নিয়ম কানুন, সিস্টেম, বিধিবিধান, কানুন অক্কলর নাম অইলদে উসুলুত তাফসির। উসুলুত তাফসির এলম ইবা তফসির বুঝিবল্লা এন দরহার, যেন্না নাকি লুগা বুঝিবল্লা ইলমুন নাহু দরহার, ফিকহ বুঝিবল্লা উসুলুল ফিকহ দরহার, হাদিস বুঝিবল্লা মুস্তালাহ হাদিস দরহার, হেইল্লা তফসির সুন্দর গরি বুঝিবল্লা, জানিবল্লা, তফসিরর বিষয়ে সুন্দর মুতামাক্কিন অইবল্লা উসুলুত তাফসির জানা দরহার। এগুলো উসুলুত তাফসির। আর উগ্গুয়া আছে দে উলুমুল কোরআন এক্কান নাম আছে। ফরক অইলদে উসুলুত তাফসির হইয়েদে একদল উসুল, দাওয়াবেত, কওয়ায়েদ, মুরতাকাজাত আসাসিয়া, বেসিক স্তম্ভ এবং কিছু নিয়ম আর কানুন নিজাম, যিনে মুফাসসিররে এন এক্কান পাওয়ার, এন এক্কান তাকত দিবো, যে পাওয়ার আর তাকত লইয়ারে কোরআনর মাঝে যে মওয়াতিন অক্কল আছে, ইবরতর মওয়াতিন, শিক্ষা লইবার মওয়াতিন জাগা অক্কল, বাদে কোরআনর যে আসরার অক্কল আছে, নিয়ালাইবার, ইস্তেখরাজ গরিবার, কোরআনর মাঝে যুন তাআলিম অক্কল আছে, আকিদার বিষয়ে, বাদে ইবাদাতর বিষয়ে, মুআমালাতর বিষয়ে, বিভিন্ন জওয়ানিব যিন উল্লেখ গরা গিয়ে, এই বিভিন্ন জওয়ানিবর বিষয়ে জানিবল্লা যে এক্কান পাওয়ার, তাকত, কুওয়াত তৈরি গরি দিবো দে, হেন একদল নিয়মর নাম অইলদে উসুলুত তাফসির। লেকিন উলুমুল কোরআন হদে ইবা আম। উলুমুল কোরআন মানে ফত্যেক এলম যিন কোরআন লই মুতাআল্লিক। মানে কি, ইলমুত তাজউইদ আছে, ইলমুল কিরাআত আছে, ইলমুর রসম আছে, ইলমুল ইজাজ আছে, ইলমু মুশকিল কোরআন আছে, নাসিখ মনসুখ সম্পর্কে বিভিন্ন উলুম অক্কলর নাম অইলদে উলুমুল কোরআন। হাত্তা কি উসুলুত তাফসির তো উলুমুল কোরআনর ভিতরে গিয়ে। তাহলে উসুলুত তাফসির খাস, উলুমুল কোরআন আম। তাহলে তিন্নান মুস্তালাহ আগে, ইলমুত তাফসির, উসুলুত তাফসির, উলুমুল কোরআন। এই তিন্নান জিনিসর সম্পর্কে সংক্ষিপ্তভাবে জানা গিয়ে।